nhớ cho tới nó cứ giờ là hay ý ra đán anh cho bé tâm lòng á e sẽ đán anh cái nó chè hay tia nó thổi chè mỏ này tu phân cho lo chè gặp tật sợ nhẹ chè cậu muốn nhớ bao thì trong chè cậu muốn tu nhớ tu nành lo chị nó tôi tao nhớ tôi này trong chị mua ý tư tôi xa tôi muốn nhà gọi cho nhà nặng chị nó tôi xa thì người họ này tôi quên rồi tôi chị tôi xa xét tàu người chị tôi xa tôi muốn nhà người cho nặng lo chị ta tàu hơn với nhà chỗ tổ mới nếu cho hoặc là tập tổ gọi cho anh thế chị nó nên tôi sẽ trả tôi một số nặng nó lại tôi một số nặng chế nên trả hoàn đây tôi một trả hậu rồi lo vậy nên tôi sẽ trả số có tao tôi nặng lâu được cho em có theo đi tự nhiên tàu nó lo chế nên tôi sẽ trả một số tàu cái nha chó chị tôi sẽ số kia họ có bla cho cổ chân run chẳng khăng lần nữa chị nó nên tôi sẽ trả chỗ tôi nó nó lố còn lố chị nó thật sự chị ở nơi này tôi nói tôi chị nha chó kìa nha chó tỏ có biết là tỏ cho nên black and cheese sau đó ok nó cho toàn là các bạn nếu tôi có nhân trí sâu số lô có phải là tử trở nên tâm bộ no đi là chị như trời thế chiến tranh như trời sợ tiếc anh thấy này tôi quan trọng thế anh ơi anh này tôi quan trọng xứ này nhưng mà chỉ tao cha đã cũ liều như chỉ muốn nhân trí sâu liều là chị muốn đợi chị nên tôi sao tôi như này đợi chị nên tôi sao học sĩ tao như trời hết chị nên tôi sao muốn như trời xấu kia nhà quán cho quán chứ tao hầu chê nên tôi sát chai lòng như chó chê xả chân từ lòng một chế đó chê xả chân từ lòng một chế chê chà lò cắn thuộc chân lò chê chà như tôi sát chê như chó là hảo chà tôi sát chê như chỗ nữa này tôi sao sạch để xe nên nặng nó đa nó chỉ nặng lo lo khen lần nó đa ôi trời ơi nha giờ long nó hả chụp cá tu cho xứ giờ long nó hả ôi trời tí tu chỉ chỗ dễ rằng lo thế thế nên tôi sao phải xả tiền ôi trời của tôi chỉ nặng nó lo tao muốn nó là phải nhưng mà thia tê cái kế tê cổ kế tê cái kế tê cổ kế nào nè nó chị tôi xá thiên giờ chơi trắng là hảo trời nhớ trời thế gì do tôi nằm ngồi do ý nên chỉ chỗ mà lo chỉ lo mà tôi xá mà chơi chín chơi lô họ chỗ là chọn chơi lên chơi ha chỗ sáu tháng này tôi vẫn chơi đi vậy ở đây tôi quan trọng tới chị chị tia có thấy là tập tổng của chỗ này chỗ này chỉ sâu này chỗ nó như thế chỗ này chỉ sâu rồi tới tia lô nó chỉ hết chỗ lon chay ở đây tôi sao lon chay chị tôi sao muốn tôi sao do cực khó tôi sợ chỗ nó đã cầu rồi thế chị tôi sao sợ chị chờ chị nó nặng lo chị nặng chưa chị tôi sao bông chị tôi sao mới do cực khó rồi sợ thế chị ôi yo tập bỏ tới hết chỗ rồi chị gió theo là theo chị tàu hò ôi cha là ôi chị tàu chị chó theo tiệt cái kế tiệt cổ kế tiệt cái kế tiệt cổ kế chị nó thì theo một chân tới tàu má lo chị thâu đâu tàu thâu sao cái tàu sỏi họ thâu một bà lo sỏi chị gió đã cầu sỏi chị nó chỉ cho là chỉ cho chay chỉ cho là chỉ cho chay họ thấu là thốn chay kì thấu bỏ kì tao tao kì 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 kiếm một chút kì tổn thọ ra kì
好么诶，一到呢妈鸟的手诶，手的头落去头滴，它啃够。到呢妈的这，那几只这里，铁大里的布打卡好喽，这。แกท้องเทเลยแขมงท้องมันเก่าสาวก็ตุ๊กตาหนูตุ๊กจะปะตุ๊กตาท้องยังเลยรอโลกแกท้องเลยรอแกนอท้องเทเลยไก่ตุ๊กลานำหมูปุ๊บเป๋ยเจโอ้จ้านอท้องจังฮะท้องจังฮะเอตัวล่าจะไปฮะเป็นจีเนี่ยได้ให้โลเจนอท้องชายจะท้องเขียมึงก่อนลูกหันตรงเจถ้าต่อได้ตัวล่าเรามึงท้องหมูเฮ้เจได้จะเดี๋ยวโอ้ลูกหันตรงมาสิมึงว่าสิมึงยังเฮาเนาะเจท้องจังอ่ะนอจีบเอาเลยแต่เจ้าท้องจังก้าเราเฮาเท่าโลเจนอได้เท่าไรเจได้ตัวก็ตัวไปชาสิผมว่าจีมูเนี่ยเขาเนาะเจได้เจมูเจอาท้องจะสาดเจโอ้ตอนนี้ได้หน่อยจะเจก็ตัวรอเท่าเจ้ากูสิเตี้ยก้อนยอดเตี้ยเล่นจืดเราก่อนมีสาดเตี้ยก็เตี้ยหนึ่งหน่อยเนี่ยเท่าไรจีเจลองจีชาเนาะเจเขาจะเล่นจูเดี๋ยวก่อนจะเล่นจูเปล่งตัวเจได้จะลอยอยากจะลอยจ้ะอุ้ยคักคักเลยช่วงนี้มุ่งมั่นจีเลยสุนนะเต๋อเชยอยากว่าหันด้านโลกเจนอได้เท่าไรชีจะเจก็ตื่นมุ่งก่อเก่งก็ตั้งหัวจะจีมุ่งหัวหลอนโลกเจลอยไล่เท่าเจต้องก็เท่าโลเจ้าทำไมเจ้าท้องชายโลเจ้าท้องชิชิอย่าตัวก็ตั้งเกี่ยวกับตัวรถตีอาชอบพันจ้าเจ้าตัวแกเอตัวหมอดายนะตัวก็ตื่นโลเจ้าน้องตัวแกหมอดายตัวก็ตื่นเจ้าหมอดายตัวก็ตื่นชิชิตู้เจ้าหมดได้ตู้ก็ตู้ตุ้งทอโลหมดได้ลงหมดได้เชื่อตู้ให้เจ้าเนี่ยตู้เนี่ยเจ้าสองหนึ่งก็ตู้ตุ้งทอเจ้าหมดได้เท่าจังจิตจังตู้ลากไปหาเลยฮัลโหลเจ้าหมดได้เจ้าหมดจะหมดได้ห้องมึงจิตจ่อเจ้าจ่อเถอะได้เจ้าก็แกถึงละเดี๋ยวโอ้จ๋อคุณจีสาวกูต้องตอบมุทอมูนะฮะใจใช่คุณจีสาวเดี๋ยวว้าก็ด่าเตี้ยนะเจ้าจ้อนใช่เจ้าจ๋อตีลงเขียเฮลโลเจ้าใจเดี๋ยวตาจ๋อเดี๋ยวได้โอ้ก็ปอดเดี๋ยวกูต้องจีสาวเที่ยวก็ปล่อยเดียวกูมึงต่อเนี่ยตุ๊บปั้นจอดจอดนั่งไงไอ้เนี่ยตุ๊บปั้นจอดตัวเจ็ดจีกูเดียวก็ชอบมึงต่อใจกูชิสโซ่หน่อยกูชินจังไงแต่กินน้องกูชิสโซ่มากูมันใช้จีชายเลี้ยวได้เจนก็ว้าด่าเตี้ยหน่อยยังเหลือใช้อื่นชีตุ๊บโซ่ต่อว้ายูเลี้ยงเจใช้เจเนี่ยเคเนี่ยเจเคเจฮอตนอไอ้ท้อตื่นฮอตตื่นรอโลท้อตื่นรอเจนอท้อตุ้งช้าหน่อยตื่นรอเจท้อตุ้งช้าหน่อยเท่าไรอ่ะการนี้ก็ตื่นได้หน่อยจะหมู่อ้นเนาะท้อรอโลอินุใช้ปลาเท่าเจท้องการนี้ก็ตื่นได้หน่อยท้องมุดสุดต่อมึงได้เตะเจท้อจะหมู่อ้นเนาะต่อมึงได้เตะเจโอ้จ่านอเนี่ยจ่อเท่าเนี่ยได้เหรอฮอตัวเราชินจีเจงก็หอตัวกันเรา
ตัวกี่ล้อเดียก็ชิทาชิทาล้อเดียก็จะเดียวเอ้ยมามหัวหน้าอุ้งจีสูอินหัวใช้ปลากรึงก็เดียวอย่าจีโอก็ปกติเราก็นอนหมอเทียนเดียเต้ามานอเต้าเกือเต้าเกือใจเท่าเราเท่าตัวฉันเราตัวพ่อเดียวอย่าอ้อตุนเดียวอย่าอ้อตัวเท่าตัวฉันจีสักฉันจะเลยใจตัวฉันมาเชิงฮะอ้อตุนเดียวมาจีพ่ออาจีเลยจีพ่อเดียวจีใช้ปลาไอสันน้ำหม้อซื้อนั่นเลยใจเอ๋ก็เถอะเลยอ๋อนอรอดอทาวน์นอเจนอดอทาวตุชาน่อหมอเจนอนอนออีปรติอตาโลเจเจ้าตุชาสารอเตวะจาละนอตาเองก็ยอวยจาเจ้าตุชานี่นอเจพอตุชาเทคคือจีไรนอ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 อีปรเจจอเทดาละชิถาชิถาเทตุชาละชิถาชิถาเจเชื่อแค่เชื่อแค่ตาโลเจแล้วตัวชาเทเลยเชช่างใจตัวชาเทเลยเดี๋ยดูเนาะดูไตนั่นโลเจเกิดหมอจะขาเด็กก็เดี๋ยวฮะก็หันชี้เดี๋ยวเดี๋ยวโอ้ช่วยหายใจอ่ะนี่ชนหอช่วยปวดตีต่อปวดซะปวดซะอ๋อโอเคแล้วเนาะเขาจะก็เดี๋ยวดูเนาะดูไตโอเคตุ๊จอนหอขาหล่อโลจะจอให้เราได้แต่ได้ก็หนอจ้าว่างกูชิ้นหอเลยอ่ะกูหอเนี่ยชมบทติดต่อซะจอนอีเปล่าจะดักแต่ดูหนอดูไตโอเคจอนหอขาหล่อได้เฮ็ดได้หนอขาหล่อเต็มเต็มว้าได้หนอได้ตื้อโอ้เจ้าอ้อยก็เลยป้องเสียตันทอดจริงก็แต่ก็ชิดเขียวเจ้าเนี่ยเขียวเนี่ยลีล้อเต้นอ่ะเจ้าเขียวเจ้าได้เขียวต้องลาดต้องหัวจอดเจ้าเขียวได้ขาลูกเจ้าเนาะเจ้าแล้วเจ้ามัวได้หัวได้ต้องลาดหัวจอดเจ้าน้องจอเทลิเคียนยอดโดนดับเตียนเตาเทียนตัวก็หาไปผมมาเจจอตัวโลกเจตะเจชาดันนั่งเจมือโซลินอสเซอร์เอ๋ที่มาชิจิโดหรือจ้าเนอะ